겨울철에는 여러 호흡기 바이러스가 동시에 유행할 수 있습니다. 이러한 바이러스들은 기침, 콧물, 발열과 같은 유사한 증상을 유발할 수 있습니다. 증상만으로는 특정 바이러스 감염 여부를 정확히 판단하기 어렵습니다. 따라서 바이러스 종류를 단정하기보다는 전파를 줄이는 데 집중해야 합니다. 개인 위생 관리를 철저히 하고 기침 예절을 지키는 것이 중요합니다. 몸의 회복을 돕는 데 집중하여 면역력을 강화하는 것이 좋습니다. 사람이 많은 실내에서는 바이러스 전파 위험이 높습니다. 마스크 착용은 바이러스 전파 가능성을 줄이는 효과적인 방법입니다. 개인 위생을 철저히 하는 것도 중요합니다. 손을 자주 씻는 것은 기본적인 예방 습관입니다. 마스크 착용과 손 씻기는 바이러스 확산 억제에 기여합니다. 열이 나거나 몸살 기운이 있을 때는 충분한 휴식이 필요합니다. 무리한 운동이나 밤샘은 몸의 회복을 방해할 수 있습니다. 수분 섭취는 몸의 회복 과정을 돕는 데 중요합니다. 충분한 수분은 체내 기능 유지에 필수적입니다. 휴식과 수분 섭취는 면역력 강화에 중요한 역할을 합니다. 아이, 고령자, 기저질환자는 호흡기 질환에 취약합니다. 이들은 증상이 빠르게 악화될 위험이 있습니다. 초기 증상 발생 시 즉시 의료진과 상담해야 합니다. 전문적인 진단은 정확한 상태 파악에 필수적입니다. 적절한 치료는 합병증 예방에 중요한 역할을 합니다. 조기 상담과 치료는 건강을 지키는 데 도움이 됩니다.